ตอนนี้คำหวาดก็มาฮอดหน้าร้านดาวแล้วเนาะ ซื้อติ โอ้ พวกเขาจะมาต่อ มาอันนี้ ปั๊มบ้านละ ไปต่อแถวได้ ยากะติ รถเขายังถ่าอยู่หรอก เอาไว้จำบัตรนะ อันนี้นั่งมาละ 20 บาท เขียดแห้งมากกว่า เขียดแห้ง อันนี้เท่าไหร่นี่ ตัวอันสามถุง 100 ก็ที่ละ สามถุง 100 เตี้ยหมูบก หมูบกหัวเด้อพี่น้องเด้อ 50 บาท สามถุง 100 หนังนี่เด้เท่าไหร่หนัง หนังหัวสี่มัด 100 นะหำ หนังสี่มัด 100 20 บาท สามมัด 50 บาท ตัวมัด บ่ เอาแต่ผักอีขู่น่ะ ผักอีขู่จักบาท 20 บาท สามมัด 50 อันนี้ถุงเดียวจักบาทนี่ ถุงเดียวจักบาท หัว 40 บาท เอาวะ เอาจักมัดนะ เอา เอาสามมัด บ่ เอาสามมัดซะบ่ เออ 50 เอาปลากระเตานะ หมูมันใหญ่ 50 บาท นี่ เอาโลนึง ปลากระเตาถุงนึงก็คือ 90 อ้าว สิเอาไปอุ่นใส่มันได้ 100 อ้าว เอาไป เออ อันนี้ จัดไป หนัง ไป เอาว่าสี่มัด บ่ พอแล้ว ไป ตำบัตรฝั่งลาวกันเด้อพี่น้องเด้อ มาผู้บ่าวสองคนจ้ะนะ สามคน ตอนนี้ คนกำลังเข้ามาปั๊มบัตรลาวเนาะพี่น้องเนาะ มาเนาะ ตอนนี้ก็ปั๊มบัตรละเรียบร้อยแล้วเนาะพี่น้องเนาะ ปั๊มไทยต่อ หลังจากเราปั๊มไทยเรียบร้อย ปั๊มลาวเรียบร้อยแล้ว ปั๊มไทยต่อ โอ้ ของขายหลายเลยนี่ หลายขนาดเนาะพี่น้องเนาะ ข้ามมาฝั่งไทย มาปั๊มบัตรที่ฝั่งไทยเนาะ ปั๊มฝั่งลาวเรียบร้อยแล้ว ของขายหลายขนาดเนาะพี่น้อง ภาพก็อาจสิมืดแหน่เด้อ เพราะว่ายังมีแดดแหย่ใส่เนาะ แดดเป็นส่องใส่ ของขายผักอีคุ หนัง อีก็มีนะจ๊ะ พวกเขาป่นไปถึงพวกเขาป่น 50 บาท เทสวน ซื้อแป้ง เออ เอ้า ยังมาทะลุกันอยู่นี่อีก ข้ามลงไปนี่ ลอดอุโมงค์ ลอดอุโมงค์ฝั่งลาวเนาะ เพราะว่าเฮาข้ามไปฝั่งไทย โอ้ ลงมาลุ่มนี่เย็นเว้ย ลอดอุโมงค์เนาะ ถ้าว่าเฮาข้ามทางอุบล ช่องเม็ก พี่น้องก็อาจจะรู้เนาะ เคยข้ามบ่ ก็ตอนนี้เนาะ คนก็เริ่มหลั่งไหลเข้าฝั่งไทย คือหลังจากมาเล่นสงกรานต์แล้ว หลั่งเข้ามาไทยคืนอีก มาเรียบร้อยแล้วเนาะพี่น้องเนาะ คำบาทกะข้ามมาฝั่งไทยเป็นที่เรียบร้อยเนาะ เฮาปั๊มบัตรฝั่งลาวฝั่งไทยเป็นที่เรียบร้อยแล้วเนาะพี่น้องเนาะ ถ่ายบรรยากาศอยู่หน้าด่านไทยลาวเนาะพี่น้องเนาะ นี่ ขาไปนี่สิข้ามไปลาวเนาะ เข้ามานี่เข้ามาไทยเนาะพี่น้องเนาะ คำบาทก็มาถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่ง ของขาย คลิปนี้ถ้าคำบาททำผิดพลาดก็ต้องขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสุผู้สุคนเด้อ คำบาทก็สิได้จบคลิปไปก่อนแล้ว ก็ขอบคุณขอบคุณพ่อแม่พี่น้องกันเบิดสุผู้สุคนที่เข้ามารับชมกดติดตามช่องคำบาท เบิ่งคลิปให้คำบาทตั้งแต่ต้นจนจบ และก็บ่ข้ามโฆษณาเด้อพี่น้องเด้อ คำบาทก็สิได้จบคลิปไปก่อนแล้ว ก็สิกล่าวคำว่าสบายดีและสวัสดีเด้อ พ่อแม่พี่น้องกันเบิดสุผู้สุคนเด้อ